이번 주말 급격히 쌀쌀해지겠습니다. 자세한 주말 날씨 알아보겠습니다. 가을 비가 한 차례 지난 뒤 기온이 뚝 떨어졌습니다. 토요일 아침 기온 더 떨어지겠는데요. 서울 아침 기온 전날에 비해 5도가량 더 떨어지고 일요일도 7도에 머무르면서 쌀쌀하겠습니다. 기온이 큰 폭으로 변하는 만큼 추위에 대비해 주셔야겠습니다. 내륙을 중심으로 일교차도 10도에서 15도 이상 크게 벌어지겠는데요. 내륙 지역에 서리가 내리는 곳 많겠고 경기, 강원 내륙 지역 등 영하로 떨어져 물이 어는 곳 있겠습니다. 때이른 추위는 휴일 낮부터 점점 누그러지겠고요. 당분간 대체로 맑은 날씨가 이어지는 가운데 강원 동해안은 대기가 점점 더 건조해지겠습니다. 토요일 아침 최저기온 0도에서 11도, 낮 최고기온은 14도에서 19도가 되겠습니다. 일요일 아침 최저기온은 1도에서 12도, 낮 최고기온은 18도에서 21도가 되겠습니다. 다음 주에는 예년 이맘때 가을 날씨를 되찾겠습니다. 이상 주말 날씨였습니다.